చీమ మరియు పక్షి కథ. ఒక అడవిలో చిన్న పక్షి ఒకటి ఉనింది. అది ఆహారం కోసం వెతుకుతున్నప్పుడు ఒక చీమ కనిపించింది. దాన్ని తిందామని అనుకుంది. ఏ పక్షి, నేను చాలా చిన్నవాడిని, నన్ను తినడం వల్ల నీ ఆకలి తీరదు. నువ్వు నాతో రా, చాలా చీమలు ఉన్న ప్రదేశాన్ని చూపిస్తాను. నీకు రోజు కావలసిన ఆహారం అక్కడ దొరుకుతుంది. పక్షి కూడా కావలసినంత ఆహారం దొరుకుతుందన్న ఆశతో చీమతో పాటు వెళ్ళింది. అక్కడ చాలా చీమలు ఉనింది. పక్షి కూడా సంతోషంతో చీమలు తిందామని అనుకుంది. పక్షి ఆ చోట వేటగాడు వల వేసి ఉంచిందని గమనించలేదు. వేటగాడు వేసిన వలలో పక్షి చిక్కుకుంది.